강상족들이 사는 하늘 뭉게구름이 이렇게 아름답습니다. 이제 강상족 마을을 내려가 볼까 해요. 내려갔는데 이분들이 괜히 또 빈손으로 왔다고 거부감 일으키면 어떡하나. 제가 사실 이분들 드리려고 뭐 과자하고 한보따리 샀어요. 많이 샀어요. 한 20만 끼 샀어요. 한국 돈 한 25,000원 정도. 이따 촬영하고 드려야죠. 촬영 못하게 하면 안 드리고 내가 다 먹어버릴 겁니다. 자, 이제 시도합니다. 오늘 좋은 영상 나올 수 있게 에너지를 넣어 주시옵소서. 자, 갑니다. 자, 문 열고 이제 갑니다. 아이고, 갑니다. 네, 여기는요 지금 메콩강변에 강변에 사는 사람들 강상족 마을인데요. 오, 진흙이 그냥 한번 와봤습니다. 사실 좀 이런 데를 좀 찍어서 올려야 우리 구독자님들이 아, 이렇게도 사는구나 하고 좋아하실 텐데요. 아, 근데 진흙이 많아서 제가 들어갈 수 있을지 모르겠네요. 그냥 들이밀어 보는 거예요. 사전에 연출도 없고 약속도 없이 와봤습니다. 이 집이 물이 만수가 되면 위로 떠올라요. 오, 진흙이 장난이 아니네요. 지금 여기 물이 찼다가 빠졌나봐요. 못 찍게 해도 그냥 대강 찍고 가야죠. 오, 사바이디. 사바이디. 콘 까올리나카. 비디오 탐 다이까? 비디오. 웃는 거 보니까 찍어도 된대요. 아, 깽까오르양. 아, 이렇게 숯불에 구워서. 총리니 짜빠 여연아카? 짜빠? 짜빠 야이야이나? 냉냉? 탐마이 냉냉 나카? 한 끼 드시는 식사 보실래요? Quý bà nhai. Bà nhai. 오, 피 랭여여나 탕또와 랭여여. 오, 스트롱맨. 아저씨들 우통 벗고 앉아있어요. 배들은 다 나왔어요. 잘 먹어가지고. 오, 여기 진흙이 빠져서 들어갈 수가 없어요. 아, 진흙 때문에 여기는 완전히 빤스만 입고 팬티만 입고 들어가야 돼요. 자, 강 건너가 태국이고요. 이 롱테일 보트 타고 물고기들을 잡아서 생활을 하신답니다. 아, 대단하시네요. 저기 아저씨 고기 잡고 있는데 제가 갈 수가 없어요. 아, 여기 통발 그물도 보이네요. 토크안이 랍 똥리나카? 랍 똥리나카? 런? 제 말은 알아듣기는 알아듣는데 대답들을 무서워서 못해요. 제가 외국인이니까. 대답해도 내가 웬만큼 알아듣는데
아, 숯불에 물고기 구워서 드시려고. 니, 아니, 빠, 똥니 짭? 맞지? 니, 딸락, 쓰? 어려. 아, 이 물고기가 여기서 잡은 거고요. 오케이. 깽짱로이. 지금 그러고 이 굽는 이 물고기는 시장에서 사온 거랍니다. 그렇죠. 이게 여기서 나오는 물고기가 아닌데. 알로이 막. 아, 똥니, 빠짝, 티니. 이 아까 보여드린 게 여기서 잡은 거래요. 아, 담마이 또 냉랭나? 또 야이야이 범이? Đây đi tôi đi nói. 냉나이. 이분들은 여기서 생활하세요. 1년 내내. 이 집이 비가 오면 물 위에 떠요. 그러니까 강수심하고는 상관이 없는 아주 전천후 집이죠. 전천후 집. 아, 오늘은 짐벌이 말을 잘 듣고 있습니다. 도와주네요. 사실 제가 가끔 구상하는 게 이런 피 범한 니 능드원 짜빠 타뭉한 니 깜나이 타올라이 능드원 깜나이 타올라이. ก็ได้เดี๋ยวนี้นะประมาณ20 โลแหละเดือนเดียวนะ 범한 ประมาณ20-30 โลแหละ 싸우라이 범한 썽난 깁 ประมาณเท่านั้นประมาณน่ะประมาณ2 ล้าน 3 ล้าน 썽난 쌈난 능드원 타뭉한 깜나이 썽난 쌈난. 그러니까 한 달에 일을 여기서 먹고 자고 고기를 잡으면 200만 깁에서 300만 깁 정도 번답니다. 라오스 분 치고는 수익이 괜찮은 거죠. 한 분, 두 분, 세 분, 네 분이 사신다는데 여기서 800만 깁 나와요. 그러면 달러로 한 860불 정도. 괜찮죠. 일반 라오스 서민들이 120만 깁 받으니까. 자, 여기 한 분이 내려오시네요. 갑자기 더 왔나 잠깐만 이카. 러막. 니 까올리 뿌잉 내남 하이 오케이나? 까올리 뿌잉 내남 하이나? 땡한 미버 메이버. 땡한. 메미 땡한. 니. 아유 짝비나 갑. 아유 짝비. 32 30성. 제가 지금 나이가 몇 살이냐고 그랬더니 32살인데 찡찡 매미 땡한 나? 찡찡 매미 땡한? 꼭 매다이나? 꼭 매다이버? 땡한 범이? ยังบ่มีผู้สาว 오케이. 완나니? 까올리 뿌잉, 수어이. 니, 마두어이나? 오케이나? 오케이? 찡찡? 첩, 매첩. 오케이? 오케이. 니니 돈나 까우리 뿌잉 쏘이 마도이 오케이. 갑자기 더 이렇게 모르는 사람이 제가 지금 연출도 없이 들이댔거든요. 근데 협조를 해주네요. 넷이서 살고 있는데 한 달에 200만 깁씩 보니까 사바이디. 똥니 빠이메다. 오케이 봐. 또 나온 김에 저 옆집도 한번 가보려고요. 땀이 비오듯 쏟아집니다. 순수하잖아요. 모르는 사람이 카메라 들이대고 들어오는데 대답 다 해주네요. 오늘은 짐벌도 말을 잘 듣고 익다이버 오케이. 사바이디. 리안 나카? 아유 짝비 나카. 13 아유 13. 13살인데
엄마 아빠랑 여기 강상쪽으로 살면서 공부하고 있답니다. 사바이디. 콘가올리 유튜버 비디오. 오. 사바이디. ไปเดี๋ยวห้อง เป็นไหนเอานั่ง 오케이. 갑자기 너. 의자까지 내주셨어요. 추억님 짭 미여여나? 네, 닉너이? ช่วงนี้มีจับไว้ 네, 목기니 아지버이니 뿌차이 능두원 타몽한 깜나이 범한 썩난깁 쌈난깁 깜나이 타몽한 능두원 타몽한 짜빠 카이콩 깜나이 ได้หน่อย 썩난 쌈난 ได้หน่อย ได้หน่อย 그렇게까지는 수입이 또 안 된답니다. 네, 롱테일 버튼이 타일랜드 빠이다이버 ไปเย็ดไป 여기서 생활을 하시는 거예요. 여기 화장실이에요, 화장실. 홍남. 여기서 그러니까 샤워하고, 여기서 인분을 발사하면 고기밥도 주고, 그 고기 오늘이나 내일 잡아서 시장에 내다 파는 거예요. 저기 보이는 곳 있죠. 바로 저곳이 계속 내려가면 캄보디아로 해가지고 베트남으로 가는. 그리고 저 반대 방향 저쪽 위로 가면 라오스, 타일랜드, 미얀마, 중국, 운남, 곤명, 티벳까지 발원지까지 올라가는 메콩강인데, 이 메콩강에 댐이 27개가 있어요. 중국 짜장면들이 많다. 여기 그러니까 집이 한 채, 두 채, 세 채, 네 채, 다섯 채가 사는 강상종 마을이에요. นี่เนี่ยเนี่ยลองฟองก็ได้ใส่อีก 마담니, 딴니, 유, 끼삐나카? 유, 끼삐나카? ปีแล้ว 오, 14비. 오, 14비. 여기서 15년 이상을 사셨답니다. 1년 365일. 근데 여기도 지금 전기가, 배터리로 쓰네요. 파이탐니 배터리탐? 여기는 전기가 안 들어오고, 배터리. 불까지 켜는 거, 보여주시네요. 오케이. 던디 빛. 오케이. 참 친절해요. 제가 여기 오고 싶었는데, 아는 분도 없고, 근데 사실, 제 모습 나오고 있습니다. 지금 땀을 비오듯이 흘리고 있어요. 저 오늘 그 장례식장 갔다 오느냐고, 아래 위 검은 옷으로 간만에 긴 바지 입었습니다. 긴 바지 입은 지가 한 13개월 만에 입은 것 같아요. 갑자기 재채기가 나서. 저는 그 아스트라제네카 2차 접종까지 해서, 따님이 파파야, 쏨땀, เติมตามตาม 탐 쏨땀 낙하, ตาม 쏨땀 만드신대요. 파파야로 까나리 액젓 집어넣고. เปล่าเป็นน้ำเปล่าเปล่า 지금 고기 잡은 게 없어요. 요즘 우기철이 돼가지고 고기들이 다 딴 데 가서 놀고 안 온답니다. 따님 빠이나? 따님 빠이나카? 메이 빠이. มาแล้ว 컵차이더 만나 잠깐만 이카. 정말 친절한 분들이시네요. 이렇게 순수한 곳에서 때묻지 않게 사시니까, 사실 이게 외국인이 카메라 들고 들어온 거는 파격적인 거거든요. 거부감을 나타내실 수도 있는데 전혀 그렇지 않고 따뜻하게, 제가 막 화장실도 열어보고 하는데 싫어하는 기세가 안 하시고, 저 위에 지금 차 서 있는 거 보이죠? 땀이 비어도 돼요. 다음에 우기 끝나면, 집이 아니네. 하나, 둘, 셋, 넷, 다섯, 여섯, 7채가 사는 마을이네요. 강상조. 물이 좀 빠지고 우기 끝나면 그때 다시 한번 오래요. 큰 물고기 구경시켜 주겠다고.
오늘은 시장에서 산 물고기 구경했고요. 영상 어떠셨어요? 강상족을 제가 오늘 취재해봤습니다. 더워요. 다음 영상에 또 뵐게요. 구독, 좋아요 누르시든지 안 누르시든지 법대로 하시옵소서. 아이고, 저기 강에 내려갔다 걸어 올라왔는데요. 진짜 우리 그 야외로 촬영 다시는 유튜버님들 얼마나 힘드신지 제가 오늘 경험했습니다. 덥네요. 덥고 숨차고 짐벌 놓칠까봐 지륵바닥에서 헤맸습니다. 차가 오니까, 차로 오니까 낙원이에요, 낙원. 이제 영어 편집을 제가 자르지 않고 올릴 거예요. 제 영상은 거의 다 편집 안 하고 올라가고 있거든요. 자르는 거 별로 없이. 가끔 짐벌이 말썽 폈을 때는 자를 수밖에 없죠. 오늘 느낀 거는요, 라오스 분들 저 땀 흘리는 거 보시죠. 이래도 뭐 구독, 좋아요 안 누르셔도 돼요. 정말 순수하고 제가 늘 얘기하는 영이 맑다는 얘기. 근데 그 영이 맑은 사람을 알아보는 법은요, 영이 맑은 사람만이 알아볼 수 있답니다. 자고로 이야기를 대입하면 제가 영이 맑다는 얘기죠. 라오스의 푸른 하늘 보세요. 라오스의 푸른 하늘. 푸른 하늘이 잡혔는지 모르겠네요. 저 바깥에 보이는 오토바이들이 7가구 강상족 분들이 이용하는 오토바이입니다. 이제 종종 이런 영상으로 찾아뵙고요. 의구심 그런 영상으로 찾아뵐게요.